두 번째는 또박또박 전달하는 속도입니다. 평소에 말을 빨리 하는 분들이 긴장하면 지나치게 빨라지는 경우가 있는데요. 말의 속도가 빠르면 의미 파악이 어렵죠. 어려운 건 물론이고 공격적인 내용으로 들리거나 성의가 없어 보일 수 있습니다. 또 이 말의 속도가 빠르면서 정확하게 발음하는 사람은 보기 어렵죠. 선명한 소리를 위해서는 반드시 정확하게 발음해야 하는데요. 빠르게 말하려다 보면 받침 발음을 대강해서 뭉개지는 소리가 나기도 합니다. 천천히 또박또박 받침 발음만 정확하게 해줘도 전달력이 몰라보게 향상될 거니 받침 발음을 정확하게 해보세요.